똑똑 좁은 계단을 올라오느라 고생 많으셨어요. 여기는 별빛이 가장 먼저 내려앉는 곳, 세상의 소음이 잠시 멈추는 곳, 별빛 스며든 다락방 11번째 방송입니다. 여러분, 숫자 12를 가만히 들여다본 적 있나요? 앞서가는 사람과 뒤따라가는 사람이 아니라 같은 보폭으로 나란히 걷는 두 사람의 뒷모습을 담지 않았나요? 나란히 서 있는 두 사람의 모습 같기도 하고 함께 발을 맞추어 걷는 발자국 같기도 합니다. 10화라는 첫 번째 매듭을 지은 후 맞이하는 11번째 밤, 화려하고 거창한 시작보다는 그저 여러분과 어깨를 나란히 하고 같은 곳을 바라보며 걷고 싶습니다. 혼자 걸으면 그저 어두운 밤길이지만 함께 걸으면 별빛 쏟아지는 산책길이 되니까요. 자연이 그린 채널에 별빛 스며든 다락방 라디오, 여러분들 추억 속으로의 산책, 음악 속으로의 산책 또는 어떤 산책의 길을 걷든 나란히 함께 걷겠습니다. 오늘 이 다락방이 여러분에게 그런 존재였으면 좋겠습니다. 세상의 속도에 맞추느라 숨가빴던 당신의 곁에서 아무 말 없이 나란히 걸어주는 다정한 문장 하나, 선율 하나. 음악은 때로 100마디 말보다 더 깊은 위로가 되어 우리의 어깨를 감싸주죠. 오늘 다락방에서 여러분과 나란히 앉아 함께 듣고 싶은 음악들을 준비했습니다. 따사로운 햇살이 나의 코끝을 간지럽히고 잠들었던 대지는 기지개를 켜며 깨어나네. 하지만 난 봄이란 말하면 이 순간이 도망갈까봐 조금 더 곁에 두려. 아직 겨울이라 말하고 싶어. 시린 바람 끝에 겨움에 달린 온기, 서둘러 꽃이 피면 금방 져버릴까 겁이 나서 내 맘의 시계는 잠시 멈춰두고 싶어. 이 눈이 녹아도 내 기억 속엔 머물러줘. 겨울아, 봄이라고 부르기엔 너무 아쉬운 이 계절. 꽃잎이 흩날리면 그대도 멀어질까봐 난 여전히 찬 공기 속에 머물고 싶어. 내 맘은 아직 그 겨울 끝자락에 계절의 경계에서 서성이는 나의 발걸음, 부산 추위 핑계 삼아 그대 옷깃을 더 꽉 붙잡네. 시간은 야속하게 초록빛이 물들어가고 햇살은 눈치 없이 나의 숨결을 녹여가네. 그래도 괜찮아, 계절은 다시 돌고 돌아오니 내 맘속 깊은 곳엔 너라는 계절이 영원하니. 봄이란 말하지 않아도 느껴지는 이 포근함, 겨울이라 불러도 우린 이미 봄 한가운데. 저 멀리 아스라이 기차가 들어오면 차창 밖으로 이름 모를 풍경들이 흐르네. 어깨 위 낡은 배낭, 무릎 위 기타 하나. 우리네 짧은 인생도 결국은 하나의 여행. 말없이 창밖을 보던 저마다의 시선들, 가만히 줄을 튕겨 정적 위에 선율을 놓네. 낯선 공기 사이로 번지는 소박한 울림, 길 잃은 마음들이 잠시 이곳에 머무네.
모퉁이를 돌아가고 우리의 이야기는 창밖에 바람이 되어 날아가네. 잠시 머물다가 인연이라 더 아름다운 이 순간에 온 길을 기억할 수 있을까. 내 기타 소리에 작은 숨결을 보태는 사람들, 성도 이름도 모르는 처음 본 얼굴들이지만 서툰 노래 한 소절에 마음을 나란히 기대고 우리는 그렇게 잠시 하나가 되어가네. 풍경은 지나가고 기차는 멀어져 가도 가슴에 남은 노래는 긴 여운으로 흐르네. 배낭 하나, 기타 하나, 그리고 당신, 참 따스했던 우리의 여행. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 정호승. 중에서 가끔은 캄캄한 밤, 길이 다 끝난 것만 같아 막막할 때가 있죠. 하지만 그 짙은 어둠 속에서도 누군가는 조용히 내 곁을 지키며 스스로 봄길이 되어줍니다. 10화까지 걸어온 길 끝에서 이제 저는 여러분과 함께 11번째 봄길을 다시 걸어보려 합니다. 어둠이 내린 길 위를 홀로 걷다 지친 발걸음 멈춰 하늘을 봐요. 차가운 바람에 마음이 시릴 때면 우리 서로의 온기가 그리워지죠. 저 멀리 반짝이는 작은 빛들이 하나 둘 모여 길을 비추고 있네요. 평화를 그리워하는 사람들아, 다 모여라. 사랑하고 싶은 사람들아, 이 아름다운 별빛 아래로 우리 함께 모여서 닫혔던 마음의 문을 활짝 열어보자. 기적 같은 이 밤에 우리 노래소리 퍼져나가네. 서로의 이름도 얼굴도 모르지만 우린 같은 하늘 아래 꿈을 꾸죠. 미움의 벽들은 모래성처럼 허물고 진심 어린 미소를 서로에게 건네면 작은 등불이 모여 큰 빛이 되듯 내일의 희망을 함께 그려보아요.
닫혔던 마음의 문을 활짝 열어보자. 기적 같은 이 밤에 우리 노랫소리 퍼져나가네. 별빛이 흐르는 들판 위에 서서 사랑을 노래, 평화를 노래. 어둠이 걷히고 아침이 올 때까지 우리 이대로 영원히. 아주 오랜 가뭄으로 온 마을에 농작물이 바싹 타들어가고 사람들의 마음조차 메말라가던 어느 해의 일입니다. 마을 사람들은 매일 하늘만 원망스럽게 올려다볼 뿐이었습니다. 더 이상 견딜 수 없게 되자 마을의 작은 예배당 목사님은 사람들에게 제안했습니다. 여러분, 내일 정오에 다 같이 모여 하늘의 비를 내려달라고 간절히 기도합시다. 다음 날 정오, 마을 사람들은 하나둘씩 예배당 앞 공터로 모여들었습니다. 뜨거운 태양 아래 모인 사람들의 얼굴에는 수심이 가득했고 저마다 깊은 한숨을 쉬며 기도를 시작할 준비를 했습니다. 그때 저 멀리서 한 어린 소녀가 젠걸음으로 걸어오는 모습이 보였습니다. 맑은 얼굴을 한 소녀의 손에는 자기 키만 한 커다란 우산이 들려 있었습니다. 그 모습을 본 한 어른이 의아해하며 물었습니다. 얘야, 이렇게 해가 쨍쨍하고 더운 날 웬 우산을 그렇게 들고 왔니? 그러자 소녀는 해맑게 웃으며 대답했습니다. 우리가 다 같이 비를 내려달라고 기도할 거잖아요. 기도가 끝나고 비가 쏟아지면 집으로 돌아갈 때 우산이 필요할 테니까요. 광장에 모여있던 수많은 어른들은 소녀의 대답에 망치로 머리를 맞은 듯 아무 말도 하지 못했습니다. 비를 달라고 기도를 하러 모이면서도 정작 비가 올 것을 믿고 우산을 챙겨온 사람은 그 어린 소녀 단 한 명뿐이었기 때문입니다.
오늘 소개할 영화는 2018년에 개봉한 임술래 감독님의 리틀 포레스트입니다. 주인공 혜원은 팍팍한 도시 생활을 잠시 멈추고 고향으로 돌아와 사계절의 자연이 내어주는 정직한 식재료로 매일 따뜻한 밥을 지어 먹는 과정을 아주 담백하고 아름답게 담아냈습니다. 자극적인 사건이나 화려한 액션은 없지만 보글보글 찌개가 끓는 소리와 도마 위에서 채소를 써는 경쾌한 소리만으로도 우리의 마음을 든든하게 채워주는 영화. 리틀 포레스트의 사계절 속으로 함께 들어가 보실까요? 주인공 혜원은 서울에서의 팍팍한 삶에 지쳐 도망치듯 고향 마을로 돌아옵니다. 임용고시에는 떨어졌고 편의점 도시락으로 때우던 식사는 늘 허기졌습니다. 혜원이 고향에 돌아와 가장 먼저 한 일은 눈 덮인 밭에서 언 배추를 파내어 따뜻한 배춧국을 끓여 먹는 것이었습니다. 비로소 진짜 허기가 채워지는 것을 느낀 혜원은 며칠만 머물려던 계획을 바꿔 고향에 남기로 합니다. 그곳에는 직장 생활의 부조리에 지쳐 주체적인 농부의 삶을 선택한 친구 재하, 일상의 일탈을 꿈꾸는 농협 직원 은숙이 있어 혜원의 곁을 든든하게 지켜줍니다. 봄이 오자 혜원은 친구들과 함께 쑥을 캐고 진 달래꽃을 얹은 파스타를 만들어 먹으며 생기를 되찾습니다. 농사를 지으며 씨앗을 뿌리고 싹이 트는 과정을 지켜보는 것은 혜원에게 작은 위로가 됩니다. 봄의 요리들을 만들며 혜원은 수능 직전 말없이 집을 떠나버린 엄마와의 추억을 하나둘 떠올립니다. 원망스러웠던 엄마지만 엄마가 가르쳐준 요리법은 혜원이 스스로를 돌보는 가장 큰 힘이 되어주고 있었습니다. 숨가쁜 시계 초침 소리 잠시 꺼두고 발길이 끄는 대로 걸음을 멈춰본다. 회색빛 소음 대신 푸른 잎사귀 흔들리는 곳, 눈을 감고 크게 숨을 마시면 밀려오는 흙내음. 조금 늦어도 괜찮아. 바람이 속삭이네. 애쓰지 않아도 돼. 흘러가는 대로 두렴. 계절의 속도에 맞춰 천천히 걸어가는 시간. 마음에 따스한 볕이 드는 이곳, 나의 작은 숲. 도마 위를 구르는 경쾌한 갈질 소리, 보글보글 끓어오르는 소박하고 다정한 온기, 비 내리는 처마 밑 투닥이는 빗소리 듣다 보면 어느새 무겁던 어깨의 짐도 씻겨 내려가네. 내일의 불안은 저기 흘러가는 구름에 띄워보내고, 지금 여기 나를 감싸는 향기에 기대어 쉬어볼까. 텅 빈 마음을 가득 채우
쓰지 않아도 돼. 흘러가는 대로 두렴. 계절의 속도에 맞춰 천천히 걸어가는 시간. 마음에 따스한 볕이 드는 이곳. 나의 작은 숲. 얼었던 땅이 녹고 다시 여린 싹이 트듯. 나도 그렇게 천천히 가장 나답게 피어날 거야. 세상의 소음이 멈춘 고요한 다락방에서 다시 시작할 힘을 얻네. 따뜻한 나의 쉼표. 뜨거운 태양 아래서 잡초를 뽑고 쏟아지는 비를 맞으며 농작물을 돌보는 여름은 정직한 노동의 계절입니다. 땀을 뻘뻘 흘린 뒤 친구들과 평상에 앉아 시원한 콩국수를 먹고 밤하늘을 보며 다슬기를 잡는 장면은 자연이 주는 순수한 기쁨을 보여줍니다. 혜원은 이 과정을 통해 자신이 무언가를 정직하게 길러본 적 없이 그저 결과를 기다리기만 했다는 것을 깨닫게 됩니다. 가을이 되어 탐스럽게 익은 밤을 줍고 곶감을 깎아 말리며 혜원은 엄마가 왜 떠났는지 비로소 조금씩 이해하게 됩니다. 엄마는 혜원을 버린 것이 아니라 엄마 자신만의 작은 숲 리틀 포레스트를 찾기 위해 용기를 냈던 것임을 말이죠. 곶감이 추운 겨울을 버텨내야 달콤해지듯 혜원 역시 도망쳐온 이곳에서 스스로 단단해질 시간을 보냈음을 깨닫습니다. 다시 겨울이 찾아오고 혜원은 고향을 잠시 떠나 서울로 향합니다. 이번엔 도망치는 것이 아니라 과거의 삶을 스스로 정리하고 마침표를 찍기 위해서입니다. 이듬해 봄, 혜원은 다시 고향 집으로 돌아옵니다. 이제는 누군가에게 기대거나 도피하는 것이 아닌 진짜 자신의 삶을 주체적으로 가꾸기 위해 밝은 미소로 자전거를 타고 달려가는 혜원의 모습으로 영화는 따뜻한 막을 내립니다. 너무 오랜만에 정겨운 친구 만나. 밤이 지새도록 지나온 얘기 나누네. 어느새 비워진 낡은 책장 위로 그리웠던 옛 시절이 가만히 흘러가네. 이 순간이 지나면 이런 날이 또 올까. 흘러가는 이 밤이 너무나 안타까워. 가만히 친구의 얼굴 바라보며 말없이 따뜻한 미소만 짓네. 우리 굽이쳐온 삶의 길목에서 잠시 기대어 쉬어가는 이 밤. 창밖엔 어느덧 새벽별이 기울고 아직 못한 사연은 가슴 깊이 쌓이네. 조금씩 변해간 서로의 주름살엔 울고 웃던 인생이 고스란히 묻어나네. 이 순간이 지나면 이런 날이 또 올까. 밝아오는 아침이 너무나 아쉬워. 가만히 친구의 얼굴 바라보며 말없이 따뜻한 미소만 짓네. 우리 굽이쳐
오랜만에 정겨운 친구 만나 서로의 온기 속에 영원히 머무리 밤 따뜻한 미소 속에 저무는 이 밤 굽이진 길 따라 노을이 내려앉은 시골 풍경 마당 끝 나무 의자에 기대어 낡은 기타를 잡는다 투박한 손끝에 묻어나는 낮은 울림 위로 간 내린 커피 향기가 바람을 타고 번져오네 어디로 가는지 모른 채 앞만 보고 달렸던 삶 잠시 멈춰서니 비로소 들리는 숲의 숨소리 길가에 핀 이름 모를 꽃들이 내게 건네는 인사 그 소박한 풍경 속에 잊었던 나를 마주하네 우리의 삶은 정답이 없는 긴 여행 같아서 때로는 비를 맞고 때로는 길을 잃기도 하지만 곁에서 함께 걷는 너의 깊은 우정이 식지 않는 사랑이 되어 나를 다시 세상의 소음이 잦아드는 고요한 이 시간 비로소 찾아온 마음속 깊은 평화 그저 곁에 있는 것만으로 충분한 우리 더 바랄 것 없는 오늘이 참 고마워 우리의 삶은 정답이 없는 긴 여행 같아서 때로는 비를 맞고 때로는 길을 잃기도 하지만 곁에서 함께 걷는 너의 깊은 우정이 식지 않는 사랑이 되어 나를 다시 일으키네 식어가는 커피잔을 저녁별이 담기고 기타 소리 멀리 퍼지는 평온한 이 밤 나의 여행은 이곳에서 다시 시작되네 오늘 소개해드릴 마음 챙김의 시는 줄거리가 있는 책은 아닙니다. 대신 마음이 어지러울 때 아무 페이지나 툭 펼치면 그 순간 나에게 가장 필요한 위로를 건네주는 다정한 친구 같은 책이죠. 류시화 시인은 단순히 시를 엮어놓은 것에 그치지 않고 각 시마다 아주 짧고 다정한 해설을 덧붙였습니다. 그 해설 자체가 또 한편의 산문처럼 잔잔한 울림을 줍니다. 이 책은 처음부터 끝까지 단숨에 읽어 내려가는 책이 아닙니다. 아무 페이지나 툭 펼쳐서 그곳에 적힌 시 한 편을 소리내어 읽고 가만히 눈을 감아보는 책입니다. 첫 번째 메시지는 잠시 멈춰도 괜찮다는 위로입니다. 무언가를 끊임없이 성취해야만 가치 있는 삶이라는
현대 사회의 압박에서 벗어나 그저 가만히 앉아 숨을 쉬고 자연을 바라보는 것만으로도 충분하다고 말합니다. 메리 올리버를 비롯한 여러 시인들의 시를 통해 숲과 바다의 경이로움에 시선을 돌리며 우리 삶의 본질적인 고요함을 일깨워줍니다. 세상의 소음이 멈추는 곳이라는 다락방의 분위기와 완벽하게 일치하는 지점입니다. 두 번째는 상처받고 불완전한 나 자신을 온전히 껴안는 방법입니다. 잘 아물지 않은 마음의 상처, 슬픔, 놀란 가슴을 억지로 떨쳐내려 하기보다는 그것들을 조용히 바라보고 다정하게 토닥여주는 법을 노래합니다. 루미, 틱나탄 등 영적 스승들의 문장을 통해 완벽하지 않아도 그 부서진 틈 사이로 오히려 따뜻한 빛이 들어온다는 진실을 전해줍니다. 마지막 메시지는 과거나 미래가 아닌 오직 지금 여기 here and now에 머무르라는 것입니다. 아침에 차를 한 잔 마시는 시간, 창밖에 나무잎이 흔들리는 소리, 평범한 하루의 끝에 찾아오는 안도감처럼 너무나 당연하게 여겼던 일상의 작은 순간들이 실은 가장 위대한 기적임을 시인들의 입을 벌려 이야기합니다. 끝없이 펼쳐진 파란 물결 위에 초록빛 파도가 일렁이는 들판, 그 결을 따라 흐르는 부드러운 바람이 내 맘에 숨겨둔 낮은 숨소리를 깨워요. 살랑이는 공기마다 묻어나는 풀내음, 어지러운 세상의 소음은 잠시 잊은 채 가장 맑은 마음 하나를 골라 담아 이 바람의 날개 위에 살포시 얹어봅니다. 바람에 실어 보낼게 사랑과 평화의 노래를, 저 구름 넘어 세상 끝까지 닿을 수 있게. 누군가의 지친 마음에 작은 쉼표가 되길, 이 바람을 타고 저 멀리 전해지기를. 해질녘 노을빛이 들판에 물들일다면 속삭이는 바람 소리 더욱 깊게 들려오죠. 미움은 조각나 흩어지고 온기만 남겨둔 채 우리의 간절한 기도를 하늘로 띄워보내요. 국경 없는 저 하늘을 자유롭게 날아서 이름 모를 누군가의 창가에 머물다 갈 때 차가웠던 손끝에 따스한 온기가 전해져 다시 웃음 짓는 오늘이 되길 빌어봅니다. 바람에 실어 보낼게 사랑과 평화의 노래를, 저 구름 넘어 세상 끝까지 닿을 수 있게. 누군가의 지친 마음에 작은 쉼표가 되길, 이 바람을 타고 저 멀리 전해지기를. 멀리 더 멀리 평화의 물결이 퍼져가네. 바람이 멈추는 곳마다 사랑이 꽃피길, 저 멀리 아주 멀리.
초록빛 물결이 파도처럼 밀려오면 어깨에 메고 온 낡은 가방을 내려놓는다. 헤드폰 너머로 들려오는 건 그대 목소리 아닌 이름 모를 계절이 지나가는 마른 숨소리. 어떻게 사랑이 변하니 묻던 소년의 떨림은 이제는 대답 없는 바람 속에 흩어지고 잡으려 할수록 멀어지던 그대 뒷모습처럼 오늘의 바람도 내 곁을 잠시 스쳐갈 뿐. 흔들리는 보리밭 그 끝에 서서 나는 이제야 그대를 놓아주는 법을 배운다. 사랑은 오고 가는 바람의 결 같아서 머물 땐 따스하고 떠날 땐 시린 것임을. 사그락거리는 이 소리 속에 나의 서툴렀던 봄날을 묻는다. 기억의 마이크를 높이 들어 올려본다. 눈을 감으면 선명한 그대의 웃음소리. 하지만 다시 눈을 뜨면 보이는 건 눈부시게 푸른, 그래서 조금은 아픈 침묵. 한때는 전부였던 그 봄날의 약속들이 이 넓은 들판에 부서져 내리고 나는 더 이상 그대를 부르지 않은 채 그저 불어오는 풍경 속에 가만히 귀를 기울인다. 흔들리는 보리밭 그 끝에 서서 나는 이제야 그대를 놓아주는 법을 배운다. 사랑은 오고 가는 바람의 결 같아서 머물 땐 따스하고 떠날 땐 시린 것임을. 사그락거리는 이 소리 속에 나의 서툴렀던 봄날을 묻는다. 바람이 찾아든 자리 희미한 미소 하나. 지나간 것은 지나간 대로 아름답기를. 안녕 나의 찬란했던 봄날. 중간고사를 앞둔 은수의 방은 팽팽한 긴장감으로 가득해야 했지만 정작 그녀의 시선은 허공을 맴돌고 있었다. 문제집 위로 의미 없는 선을 긋던 은수의 손길이 어느새 한 소년의 얼굴을 스케치북에 담아내고 있었다. 석이 강석 물속으로 가라앉던 그 아득한 순간 흐릿한 시야 너머로 선명하게 각인되었던 소년의 얼굴, 그리고 누군가 다급하게 부르던 강석이라는 이름. 은수의 머릿속은 온통 그 미지의 소년으로 가득 차 활자가 전혀 눈에 들어오지 않았다. 며칠 뒤 치열했던 중간고사가 끝나고 교실 앞 게시판에 가채점 결과가 나붙었다. 아이들의 시끌벅적한 웅성거림을 뚫고 게시판 앞에 선 은수의 시선이 맨 꼭대기에 머문 채 굳어버렸다. 1등 박진우, 2등 이은수, 3등 김남은. 은수에게는 적지 않은 충격이었다.
입학 이래 단 한 번도 학교에서 1등 자리를 내어준 적 없던 그녀였다. 자존심에 금이 가는 소리가 들리는 듯 했지만 은수는 이내 짧은 숨을 내쉬며 마음을 다잡았다. 그리고 애써 담담한 얼굴로 진우와 남은에게 다가갔다. 진우야, 남은아, 진심으로 축하해. 너희들 정말 대단하다. 그때 무리를 이끌고 복도를 지나던 학교 짱 태형이 걸음을 멈췄다. 늘 날이 서 있던 평소와 달리 그의 입계는 흥미롭다는 듯 옅은 미소가 걸려 있었다. 야, 촌놈들, 제법인데? 서울 무리 체질에 좀 맞나봐? 어때? 오늘 내가 축하 기념으로 거하게 쏠게. 가자. 하지만 진우는 가볍게 손을 저으며 거절했다. 마음은 고맙지만 오늘은 좀 곤란해. 학교 앞에서 친구를 만나기로 했거든. 친구? 아, 그 검정고시 준비한다는 녀석? 알았어. 그럼 축하 파티는 다음으로 미루지? 다음에 꼭 보자고. 태영은 쿨하게 돌아서며 손을 흔들었다. 방과 후 붉게 물드는 노을을 등지고 교문을 나서는 은수의 발걸음은 평소보다 무거웠다. 이 등이라는 결과가 주는 씁쓸함 때문이었을까? 그런 은수의 처진 뒷모습이 못내 신경 쓰였는지 태영은 일정한 거리를 둔 채 묵묵히 그녀의 뒤를 밟고 있었다. 따사로운 햇살이 나의 코끝을 간지럽히고 잠들었던 대지는 기지개를 켜며 깨어나네. 하지만 난 봄이란 말하면 이 순간이 도망갈까봐 조금 더 곁에 두려. 아직 겨울이라 말하고 싶어. 시린 바람 끝에 겨우 매달린 온기 서둘러 꽃이 피면 금방 져버릴까 겁이 나서 내 맘의 시계는 잠시 멈춰두고 싶어. 흰 눈이 녹아도 내 기억 속엔 머물러줘. 겨울아, 봄이라고 부르기엔 너무 아쉬운 이 계절. 꽃잎이 흩날리면 그대도 멀어질까봐 난 여전히 찬 공기 속에 머물고 싶어. 아직 그 겨울 끝자락에 계절의 경계에서 서성이는 나의 발걸음. 꽃은 주위 핑계 삼아 그대 옷깃을 더 꽉 붙잡네. 시간이 야속하게 초록빛을 물들여가고 햇살은 눈치 없이 나의 숨결을 녹여가네. 그래도 괜찮아. 계절은 다시 돌고 돌아오니 내 맘속 깊은 곳엔 너라는 계절이 영원하니. 봄이란 말하지 않아도 느껴지는 이 포근한 겨울이라 불러도 우린 이미 봄 한가운데. 그때였다. 끼익 고막을 찢는 듯한 육중한 타이어 마찰음과 함께 짙게 선팅된 검정 세단 2대가 은수의 앞뒤를 빈틈없이 가로막으며 급정거했다. 거칠게 차문이 열리더니 정체를 알 수 없는 건장한 사내들이 튀어나와 다짜고짜 은수의 양팔을 낚아챘다. 뭐야? 이거나요? 당신들 누군데 이래? 잔말 말고 가만히 있어! 은수가 공포에 질려 격렬하게 발버둥 쳤지만 억센 성인 남성들의 완력을 당해낼 수는 없었다. 그 끔찍한 광경을 목격한 태형이 메고 있던 가방을 바닥에 내동댕이치며 짐승처럼 달려들었다. 이 새끼들이 미쳤나? 그 손 안 놔?
태형이 포효하며 주먹을 휘둘렀고 순식간에 거친 난투극이 벌어졌다. 태형은 학교를 주름잡는 주먹답게 매섭게 맞섰지만 건장한 체격에 전문적인 훈련까지 받은 듯한 사내 여럿을 혼자 감당하기에는 애초에 무리였다. 퍽! 결국 사내의 무자비한 발길질에 복부를 정통으로 가격당한 태형이 고통스러운 신음을 토해내며 아스팔트 바닥에 나뒹굴었다. 태형아, 깍! 살려주세요. 사내들에게 억지로 끌려가던 은수의 처절한 비명이 노을진 골목을 날카롭게 찢었다. 누가 좀 도와줘요. 어느새 오늘 준비한 이야기들을 다 나누고 다락방의 촛불을 끌 시간이 다가왔네요. 오늘 11화에서는 나만의 작은 숲 그리고 휴식이라는 주제로 여러분과 함께 마음의 산책을 다녀왔습니다. 숨 가쁘게 돌아가는 일상 속에서 잠시 멈춰서는 건 생각보다 꽤 큰 용기가 필요한 일이죠. 하지만 우리 마음속에 언제든 눈을 감고 찾아갈 수 있는 리틀 포레스트 하나쯤 가꾸어 둔다면 가끔 불어오는 차가운 현실의 바람도 조금은 견뎌낼 만하지 않을까 싶습니다. 거창한 휴가가 아니어도 좋습니다. 퇴근길 버스 창밖으로 지는 노을을 바라보거나 낡은 카세트 테이프에서 흘러나오는 옛 노래 한 곡을 조용히 음미하는 시간. 그 소박하고 아날로그적인 순간들이 바로 여러분만의 숲이 되어줄 테니까요. 오늘 밤은 무거운 걱정 일랑 다락방 문 밖에 잠시 내려두시고 여러분의 작은 숲에서 가장 편안한 숨을 내쉬어 보시길 바랍니다. 지금까지 별빛 스며든 다락방 라디오였습니다.